สวัสดีเด้อจ้า เอ้ย ตุ๊กตาพาฝันจ้า พ้อกันอีกแล้ว อยู่สวนหลังเฮือนเด้อจ้าเด้อ อากาศก็เบิ่งแหมค่ะ แดดส่อง มีแฮง มีแฮง ก็พานั่งตากแดดบ่คะ นี่บ่คะ ควันตุ๊ดๆ อันกาแฟดำเอ้ยก็ได้ มาเด้อจ้าเด้อ มาดื่มกาแฟดำกับเอ้ยตุ๊กตาพาฝัน หรือว่าภาษาญ้อบ้านเอ้ยค่ะ มาเด้อจ้าเด้อ นั่น กล่องเสียงก็คือมันมีพลังเนี่ยเนาะค่ะเนาะ มาเด้อจ้าเด้อ มากินกาแฟดำกับเอ้ยตุ๊กตาพาฝัน อยู่สวนหลังเฮือนเด้อค่ะเด้อ มา พานั่งตากแดดนำเนาะจ้ะเนาะ กินกาแฟนั่งตากแดดนำ มา จะแม่นหอมค่ะ มาเอ้ยนภา ฮูบกาแฟดำค่ะ โอ้ ฮ้อนขนาดอันนี้หั่น ฮ่า มีแฮง มีแฮงจ้า มา ค่อยๆ จิบไป อันนี้มันฮ้อน เบิ่งกันเถอะค่ะ ควันตุ๊ดๆ อยู่ป่านนี้ มื้อเช้านี่พันแฟนหมู่เอ้ย พันละมากินกาแฟนำค่ะ เพิ่นก็ไปแล้วล่ะ เพิ่นไปเมือเพิ่นละ เพิ่นก็อัน เพิ่นมาธุระ เพิ่นเลยแวะค่ะ เพิ่นก็บ่ได้อยู่เฮิงดอก เพิ่นก็แวะ เพิ่นก็เอาอัน เอาผลไม้มาฝากเด้อค่ะ เอาผลไม้มาฝากก็กล่องบักใหญ่หนึ่งค่ะ เพิ่นเอามาหื้อ ก็ขอบคุณเพิ่นหลายๆ เอ้ย ก็เฮ็ดขนมปัง ขนมปังลูกเกดใส่อันชีสให้เพิ่นกินค่ะ เพิ่นก็กินนำสองชิ้น กับขนมชิ้นหนึ่ง แล้วเพิ่นก็เลยเมือ เพิ่นมาผู้เดียว อันแฟนแม่หญิงเพิ่นบ่ได้มานำ เพิ่นผ่านมา เพิ่นเลยอัน บ่ได้พ้อกันเฮิงแล้ว เพิ่นก็เลยเอาผลไม้มาหื้อนำ เพิ่นบอกหั่น ก็ขอบคุณเพิ่นหลายๆ ค่ะ จากหั้นก็แฟนเอ้ยก็ไปเรือแล้วค่ะ ไปเรือ ไปทาสีเรือโต พอดีอ้ายเขยเพิ่นทาอยู่พุ้นค่ะ มันก็เลยเหมาะ เพราะว่าต่างคนต่างบ่ได้อยู่อันกันเฮิงซี้นะคะ เพราะไปแล้วผ่านมาอันต่างได้เห็นหน้ากันแล้วก็ไปต่อซี้ค่ะ ก็เลยอันมื้อนี้ก็เลยได้งานอยู่ แฟนเอ้ยก็พุ้นล่ะค่ะ ตอนแลงๆ พุ้นแล้วเพิ่นมาก็นะ เอ้ย เพิ่นบ่ได้ไปนำเพิ่นเอ้ยก็นะ เพิ่นว่าบ่ต้องไป อันพอดีอ้ายเพิ่นอันไปซ่อย อันซ่อยก็บ่ได้ทาดอกค่ะ คือไปเป็นหมู่ซี้นี่นะ เอ้ยก็เลยเฮ็ดหั้นเฮ็ดนี้อยู่ค่ะ เอ้ยก็เอาน้องชมพู่ออกไปซื้อของหน่อยนึงค่ะ แล้วก็เข้ามานี้ ก็เลยมาต้มกาแฟกิน กาแฟมันตั้งฮ้อนค่ะ เบิ่งไง ควันตุ๊ดๆ ก็เลยมานั่งคุยกับพ่อแม่พี่น้องอยู่นำหลังเฮือนเอ้ยนี้ค่ะ นี่ก็เพราะมันเป็นอากาศดี อากาศดี ลมก็พัน ลมแทบเนี่ยบ่มีเลยนะคะ แดดพันนั้นออก สดชื่นขนาดเลยมื้อนี้ คนก็ไปปั่นจักรยานเนาะค่ะเนาะ บางคนก็ได้ บางคนมันก็บ่ได้เฮ็ดเตออยู่นำเฮือน เฮ็ดหั้นเฮ็ดนี้ คำว่าอันนั้นเอ้ยน่ะ กวาดเบอร์ไม้นำเอ้ยก็ได้ เพราะอันก็เบอร์ไม้ก็หลายอยู่ซี้นี่ค่ะ เบอร์ไม้แห้งที่มันอันหล่นจากต้นซี้นี่ อันนี้ก็กินนำกัน กินกาแฟนำกัน ก็เอ้ยตุ๊กตาพาฝันซะก่อนเนาะค่ะเนาะ เบิ่ง มันเฮิงว่าเด้อเจ้า เว้าเมื่อกี้นี่ก็ยังปานนี้แล้วว่า ไวปานนี้ เอ้า เอ้ย เพิ่นเอาอันรีโมทไปไว้ก็เลย เอา เว้าเฮิงโพด มันน่ะเฮิงโพดนะคะเนาะ อย่าเว้าเฮิงหลาย เอาค่ะ กำนี้ก็ กินกาแฟดำกับเอื้อยตุ๊กตาพาฝันอยู่สวนหลังเฮือนค่ะ เอ้า ขอบคุณหลายๆ ที่ติดตามเอื้อยเด้อจ้า สวัสดีค่ะ